subscribe button and hit on bell icon so you never miss an updates from Vasishta Botany Blogs, right? In this session we are going to talk about floral formula and floral diagram, right? Floral formula, it indicates symbols and number of floral leaves, right? Suppose if the flower consists bracts, it is indicated by BR. BR means presence of bracts. Presence of bracts, right? If bracts are absent, it is symbolized as EBR, absence of bracts. Absence of bracts, right? If bracteoles present, BRL, bracteoles present. Bracts can touch in what ni bracteoles antam. Bracteoles present. If bacteoles present, indicated as BRL. If bracteoles absent, EBRL. Absence of bracteoles, right? Absence of bracteoles, right? Next one, this symbol indicates actinomorphic flower. Actinomorphic flower. Actinomorphic flower means when a flower forms two equal halves to cut in any radial plane passing through the center. When a flower forms two equal halves to cut in any radial plane passing through the center, it is known as actinomorphic flower, right? This symbol indicates zygomorphic flower. Zygomorphic flower. Zygomorphic flower means the flower forms two equal halves to cut in any one of the radial plane passing through the center. ఏదో ఒక రేడియల్ ప్లేన్ వెంబడి మాత్రమే కట్ చేసినప్పుడు రెండు ఈక్వల్ పార్ట్స్ ఏర్పడితే దీన్ని ఏమంటాం మనం, జైగోమార్ఫిక్ ఫ్లవర్. ది సింబల్ ఇండికేట్స్ జైగోమార్ఫిక్ ఫ్లవర్, రైట్? ఇట్ ఈస్ ఫర్ బైసెక్సువల్ ఫ్లవర్. బైసెక్సువల్ ఫ్లవర్ మీన్స్ వెన్ ఎ ఫ్లవర్ కన్సిస్ట్ బోత్ ఆండ్రీషియం అండ్ గైనీషియం, ఇట్ ఈస్ నోన్ యాజ్ బైసెక్సువల్ ఫ్లవర్. ది సింబల్ ఇండికేట్స్ ఓన్లీ మేల్ ఫ్లవర్. Staminate flower. The flower consists only stamens. It is known as male flowers. Staminate flower. The flower consists only gynoecium, carpels. It is known as female flower. This symbol indicates female flower. Right? This symbol indicates union of similar type of floral pods, cohesion. The symbol indicates cohesion. Cohesion means union of similar type of floral pods, right? Suppose K indicates calyx. K indicates calyx. Calyx lo unde units ni sepals antam. K5. K5 means sepals free in condition, right? K5 united. This symbol indicates calyx, sepals 5 united. Sepals 5 united. Right? This symbol indicates union of similar type of floral pods, cohesion. Next two. C stands for corolla. C5. Petals 5. Petals 5. Free in condition. Free. Right? C5 united. Petals 5 united. Petals 5 united. Petals 5 united. Right? Next two. Andrecium. Andrecium only members in stamens and tongue. Stamens 5 free. Stamens
5 freeing condition, A5 union, stamens 5 united, stamens 5 united. Right, bro. This symbol indicates stamens attached with corolla. Stamens attached with petals, it is known as epipetalous stamens. Epipetalous stamens, right? Next, gynoecium. Suppose monocots lo manaki calyx corolla oke rakamga untundi, rendittini kalipi perianth antam. A to P, ఈ ఆరో మార్క్ అనేది మనకి ఎపిఫిల్లస్ స్టామిన్స్ స్టామిన్స్ అటాచ్డ్ విత్ పెరియాంత్. నెక్స్ట్ వన్ గైనీషియం. గైనీషియంలో ఉండే మెంబర్స్ కార్పెల్స్ అంటాం. సపోజ్ G2 కార్పెల్స్ టు ఫ్రీ, G2 యునైటెడ్. నెక్స్ట్ వన్ హైపోగైనస్ ఫ్లవర్ అనేది సుపీరియర్ ఓవరీ ఉంటుంది. హైపోగైనస్ ఫ్లవర్, దిస్ సింబల్ ఇండికేట్స్ ఎపిగైనస్ ఫ్లవర్ ఇన్ఫీరియర్ ఓవరీ. ఎపిగైనస్ ఫ్లవర్ కన్సిస్ ఇన్ఫీరియర్ ఓవరీ. జి మిడిల్లో ఉంటే ఇక్కడ మనకి ఆఫ్ ఇన్ఫీరియర్ ఆఫ్ సుపీరియర్ ఓవరీ. ఇట్ ఈస్ పెరిగైనస్ ఫ్లవర్. ఆఫ్ ఇన్ఫీరియర్ ఆఫ్ సుపీరియర్ ఓవరీ. ఫ్లోరల్ డయాగ్రామ్. రైట్, ఫ్లోరల్ డయాగ్రామ్ ప్రొవైడ్స్ ఇన్ఫర్మేషన్ అబౌట్ ది నెంబర్ అండ్ అరేంజ్మెంట్ ఆఫ్ ఫ్లోరల్ పార్ట్స్. రైట్, హియర్ మదర్ యాక్సిస్ రిప్రజెంట్స్ ది పోస్టీరియర్ రీజన్ ఆఫ్ ఎ ఫ్లవర్ అండ్ ఇట్ ఈస్ రిప్రజెంటెడ్ అట్ ది టాప్ ఆఫ్ ది ఫ్లోరల్ డయాగ్రామ్. దిస్ వన్ ఈస్ మదర్ యాక్సిస్, ఇట్ రిప్రజెంటెడ్ అట్ డాట్ ఆర్ సర్కిల్. రైట్, బ్రాక్స్ రిప్రజెంట్స్ ది యాంటీరియర్ సైడ్ ఆఫ్ ఎ ఫ్లవర్. It represents the bottom of the floral diagram. బ్రాక్స్ ఫ్యాబేసీలో బ్రాక్స్ ఉంటాయి మనకి, బ్రాస్కేసీలో బ్రాక్స్ అనే ఉండవు కాబట్టి మెన్షన్ చేయలేదు ఇక్కడ. ఓకే, ఫస్ట్ వార్ల్ ఇండికేట్స్ ది క్యాలిక్స్, ఈ బ్లూ లైన్ క్యాలిక్స్. సెకండ్ వార్ల్ ఇండికేట్స్ ది కొరొల్లా పెటల్స్. థర్డ్ వార్ల్ ఇండికేట్స్ ది స్టామిన్స్ ఆండ్రోషియం. ఫోర్త్ వార్ల్ ఇండికేట్స్ ది ఓవరీ గైనీషియం. రైట్, మనకి బ్రాస్ కేసులో తీసుకుంటే 4 సెపల్స్ ఉంటాయి, 2 అవుటర్ వార్లో ఉంటాయి, 2 ఇన్నర్ వార్లో ఉంటాయి. ఫ్యాబేసీలో సెపల్స్ అనేవి 5 సెపల్స్ ఉంటాయి. దే ఆర్ గ్యామో సెపాలస్ వాల్వేట్ ఈస్టివేషన్. వాల్వేట్ ఈస్టివేషన్ మీన్స్ ద సెపల్స్ జస్ట్ టచ్ వన్ అనదర్ వితౌట్ ఓవర్ ల్యాపింగ్. 5 సెపల్స్. ఆడ్ సెపల్ టువార్డ్స్ పోస్టీరియర్ రీజియన్. ఇది ఆడ్ సెపల్. ఈ రెండు ఒక పేర్. ఆడ్ సెపల్ ప్రజెంట్ టువార్డ్స్ పోస్టీరియర్ రీజన్ ఆఫ్ ఎ ఫ్లోరల్ డయాగ్రామ్. రైట్, పోస్టీరియర్ రీజన్ ఆఫ్ ఫ్లవర్. రైట్, సెకండ్ వార్ల్ ఇండికేట్స్ ది పెటల్స్. ఇక్కడ బ్రాస్ కేసులో మనకి 4 పెటల్స్ ఉంటాయి, ఫ్యాబేసీలో 5 పెటల్స్ ఉంటాయి. 1+2+2 అరేంజ్మెంట్. లార్జెస్ట్ పెటల్ని స్టాండర్డ్ అంటాం. ఇట్ ఓవర్లాప్స్ ది 2 లాటరల్ పెటల్స్, వింగ్ పెటల్స్ ఆర్ ఆలే. దిస్ ఆలే అగైన్ ఓవర్లాప్స్ ది కీల్ పెటల్స్. దిస్ కీల్ పెటల్స్ ఫ్యూజ్డ్ అండ్ ఫార్మ్స్ ఇన్ బోట్ షేప్. సో మనం దీన్ని బ్రాకెట్లో చూపిస్తాం. ఈ రెండు పెటల్స్ కీల్ పెటల్స్. రైట్, థర్డ్ వార్ ఇండికేట్స్ ది ఆండ్రీషియం స్టామిన్స్. బ్రాస్ కేసులో 6 స్టామిన్స్ ఉంటాయి. అవుటర్ వారంలో ఉండే 2 పెద్దవిగా ఉంటాయి, ఇన్నర్ వారంలో ఉండే 4 స్టామిన్స్ అనేవి చిన్నవిగా ఉంటాయి. టెట్రాడెనిమస్ స్టామిన్స్. 2+4 అరేంజ్మెంట్.
స్టామిన్స్ ఉంటాయి, టెట్రాడెనమస్ స్టామిన్స్. ఫ్యాబేసీ తీసుకుంటే 9+1 అరేంజ్మెంట్ ఉంటుంది, 9 స్టామిన్స్ ఫ్యూజ్ అయిపోయి బండిల్ గా ఉంటాయి 9 స్టామిన్స్. 10th స్టామిన్ ఫ్రీ కండిషన్ లో ఉంటుంది 9+1. ఇవి 9 ప్లస్ ఇది ఒకటి, 9+1 కండిషన్ మనకి ఫ్యాబేసీలో ఉంటుంది. నెక్స్ట్ 4th ఆల్ ఇండికేట్స్ ది ఓవరీ. బ్రాస్ కేసులో మనకి 2 కార్పెల్స్ ఉంటాయి, బైకార్పులరీ బైలాక్యులర్ సింకార్పస్ గైనీషియం. ఆ ఓవ్యూల్స్ అనేవి ఇక్కడ అరేంజ్ అయి ఉన్నాయి. ఓకే, ఇక్కడ మనకి సింగిల్ కార్పల్ ఉంటుంది ఫ్యాబేసీలో, మోనోకార్పులరీ యూనిలాక్యులర్ సింకార్పస్ గైనీషియం. ఓవ్యూల్స్ అరేంజ్డ్ ఇన్ మార్జినల్ ప్లాసెంటేషన్. ఓవ్యూల్స్ అన్న మనకి మార్జినల్ ప్లాసెంటేషన్ లో ఉంటాయి. ఓకే, ఇక్కడ మన ఫ్లవర్ ఎల్లాస్ లో ఈ రకంగా పైన ఓవ్యూల్స్ అనేవి అటాచ్ అవుతాయి. ఓవ్యూల్స్ అనే మార్జినల్ ప్లాసెంటేషన్ లో అటాచ్ అయి ఉంటాయి, మార్జిన్ కి అటాచ్ అయి ఉంటాయి. ఇది మనకి ఫ్లోరల్ డయాగ్రామ్. ఫ్లోరల్ డయాగ్రామ్ ప్రొవైడ్స్ ఇన్ఫర్మేషన్ అబౌట్ నెంబర్ అండ్ అరేంజ్మెంట్ ఆఫ్ ఫ్లోరల్ పార్ట్స్, రైట్?